ประมาณ 8 ปีแล้ว เฮายังน้อยค่ะ เพิ่นแยกทางกัน แล้วบัดนี้แม่เฮาหาก็เอาได้ 2 เดือนนะ เอานี่ เอาใหม่นะ เอาอันพ่อใหม่นี้ โดย พ่อเลี้ยงนี่นะ หาก็ได้ 2 เดือน แล้วเฮามาเฮ็ดเวียกประเทศแนวนี้แล้วเศร้าใจแฮง บ่ แฮงได้เห็นเขาผิดกัน โอ้ย บ่ไหวเลยเฮา ซึ้งใจแฮงว่ะ มันยากๆ เนาะหลานเนาะ โดย อ้ายก็พอเข้าใจอยู่ว่าหลานนี่ไปนะ แม่น มันโดด โอ้ จักสิว่าได้ใดพี่น้อง ซึ่งพ่อน้า โดย พ่อเลี้ยงนี่ พ่อน้า เฮาเฮ็ดหยัง พ่อเลี้ยงนี่ เฮาก็ย่านผิดใจเพิ่นแล้วบัดนี้ แล้วแฮงเขามาผิดกันอีก เฮาแล้วก็ โอ้ อยู่นำเขาเจ้าแล้วบ่สบายใจหยังวะ แฮงอุกแฮงอังเข้าบาดนี้ แม่น อันนั้นถามเลย แต่ก่อนเจ้าลง โอ้ย ตายคักๆ บาดนี้พี่น้องเอ้ย ฮ้อนแท้ๆ อันนี้ ป๊าด อุณหภูมิขึ้นฮอด 35 36 องศา ตายคักๆ พี่น้องเอ้ย บาดนี้ จักหน่อยมันสิบ่ฮอด 30-40 พุ้นบ่อันนี้นะ เนาะ โอ้ บ่โตน โตน โทรศัพท์ถ่ายอยู่เดี๋ยวนี้พี่น้อง ฮ้อนแท้ฮ้อนว่าเนาะ เอา ภาพก็สิมืดๆ แหน่เด้อพี่น้องเด้อ กราบขอโทษขออภัยนำหลายๆ เอา ก่อนอื่นพี่น้อง กราบสำบายดีและสวัสดีเด้อพี่น้อง สำบายดีเบิดสู่คู่สู่คน บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าคือเดิมเด้อพี่น้องเด้อ พบเจอกันกับบ่าวตูนในคลิปนี้เนาะ ก็พอดีสิเอากับข้าวพี่น้องไปสู่ต้อนทั้งน้องๆ เพิ่น น้องคำ น้องนาง น้องภูวงศ์เพิ่น พี่น้องพากันเฮ็ดกินหยังบุนะ ทั้งลุงเฮิมมีเมนูหยังแหละพี่น้อง ทั้งบ่าวตูนก็ได้ซื้อกับข้าวมาแล้วสิเอาไปสมทบกันเนาะ พอดีมาเยี่ยมมายามถามข่าวคือเก่าพี่น้องเอ้ย ก็พร้อมกับหมากแตงโมนำแหน่พี่น้อง บ่ฮู้ว่าสิหวานบ่หรือว่าจั่งใดเนาะ บ่าวตูนซื้อมาสองหมาก หลายผู้หลายคนกันกินกันเนาะ นี่แหละ บ่าวตูนซื้อมาต้อนพี่น้อง เอา หลายผู้หลายคนพี่น้องเพิ่นก็ว่า อันนี้หลังจากที่ทางบ่าวตูนได้นำคลิปลงไปเนาะ พี่น้องเพิ่นก็ให้ความสนใจนี่ก็หลายพี่น้อง วิงวอนเด้อบ่าวตูนเด้อ อย่าปะอย่าถิ่มน้องเพิ่นเด้อว่าซั่น ทางน้องเพิ่นก็ผู้น่าสงสารคนหนึ่งว่าซั่นเนาะ ที่เป็นเสาหลักของครอบครัวว่าซั่นซะ เบิ่งแยงทั้งลูกทั้งแม่ แม่ลาวก็บ่ค่อยเต็มพอปานใด คือพ่อแม่พี่น้องเห็นนั่นแหละเนาะ เพิ่นบ่ค่อยเต็มนะพี่น้อง คือเห็นนั่นแหละ มันลดจักสิว่าจั่งใดเนาะพี่น้องเนาะ เอ้า ก็ทั้งนี้และทั้งนั้น ทั้งบ่าวตูนก็ขึ้นอยู่กับบุญวาสนาของทางน้องบัวคำเพิ่นเนาะ ว่าสิมีผู้หลักผู้ใหญ่เพิ่นได้ยื่นมือเข้ามาชดช่อยบ่ หรือว่าจั่งใด อันนี้ขึ้นอยู่นำบุญน้องเพิ่นเนาะ เพราะว่าทางบ่าวตูนนี่ก็เป็นแค่สื่อกลางว่าซั่นซะ ได้นำเสนอเรื่องราวเกี่ยวกับชีวิตในการเป็นอยู่ของเพิ่นว่าเป็นจั่งใดมาจั่งใดหั้นนะพี่น้อง บ่าวตูนแค่ถ่ายทำนำเสนอลงไปให้พี่น้องเพิ่นได้เห็นซื่อๆ เนาะ ว่าครอบครัวของอีหล่าเพิ่นในการเป็นอยู่ว่ามันสนุกสำบายหรือมันทุกข์ยากส่ำใด ก็สิประมาณนี้เนาะพี่น้องเนาะ ทั้งเบิดทั้งมวลก็ขึ้นอยู่กับผู้หลักผู้ใหญ่เพิ่น ถ้าให้บ่าวตูนเป็นสะพานบุญให้ช่อยในด้านใด ข้าวน้ำซ้ำปลาบ่ หรือเกี่ยวกับเฮือนกับซาน ตัวนั้นทางบ่าวตูนก็ยินดีเป็นสะพานบุญให้เด้อพี่น้องเด้อเนาะ แล้วก็พี่น้องเพิ่นเนาะ บ่าวตูนเอ้ยว่าซั่น นี่ก็บ่าวตูนก็เห็นในคอมเมนต์พี่น้อง บ่ได้ลงไปลาวใต้บ่ว่าซั่น ทางบ่าวตูนบ่ได้ลงเด้อพี่น้องเด้อ เพราะว่าอยู่เบิ่งการเบิ่งงาน อยู่ทางเฮือนน้องไซนำแหน่ เพราะว่าถ้าว่าลงไปแล้วปัดมันปัดยากอีกหั้นนะพี่น้อง มันบ่มีผู้เต้นผู้เบิ่งนำเนาะ ทางเฮือนน้องไซเพิ่นก็เฮ็ดห้องน้ำและห้องครัวนั่นแหละพี่น้องเนาะ มีแต่ว่าคอยกำกับเบิ่งนำกัน งานให้มันแล้วเสร็จสิ้นแล้วจั่งค่อยว่ากันอีกเทื่อนึงเนาะ ถ้าว่ามีโอกาสและมีเวลา มีเครื่องมีของ ทางบ่าวตูนก็อยากลงอยู่พี่น้อง เห็นแล้วก็หดหู่เศร้าใจนำอยู่เนาะ ถืกไฟไหม้ ปาดโตพี่น้องเอ้ย ก็มีทางทีมงานเฮาลงนำแหน่แล้วเนาะ ทั้งบ่าวดี บ่าวยาว แล้วก็พร้อมทั้งบ่าวเตียงเนาะ ซึ่งเป็นหัวหน้าทีมเฮา ก็ลงเดินทางลงไปฮอดเป็นที่เรียบร้อยว่าซั่น ทางเฮาก็อยู่ทางพี้นำแหน่ ก็แบ่งกันไปพี่น้องเนาะ อยู่ทางใต้นำแหน่ ทางเหนือนำแหน่หั้นนะพี่น้อง เพราะฉะนั้นแล้วก็ถ้าว่าไปจุ่มไปเจี้ยอยู่มันผัดคือจั่งใดอยู่เนาะ ถ้าว่าไปเบิดนี่ก็เอาอีกแล้วพี่น้อง เพิ่นก็สิติตำหนิมาอีกแล้วว่า โอ้ย คือจะว่าโหลงไปเบิดแท้ๆหั้นนะพี่น้อง เพราะฉะนั้นแล้วก็แบ่งกันไปอยู่เนาะ หนึ่งมาบ่าวตูนก็บ่มีเครื่องนำแหน่พี่น้องเอ้ย ลงไปแจกจ่ายหรือว่าซ่อยเหลือพี่น้องผู้เพิ่นประสบภัยน้ำท่วม หรือว่าไฟไหม้นั่นก็ได้เนาะ ภัยน้ำท่วมก็มาบาดนี้ บ่าวตูนก็ได้เว้าผิดเว้าถูก โอ้ย เอาเนาะ ก็บ่มีเครื่องนำ ถ้าว่าเฮาลงไปแล้วมันต้องมีเครื่องลงไปแจก ไปซ่อยเหลือเพิ่นได้พี่น้องเอ้ย เบื้องต้นเนาะ ข้าวน้ำซ้ำปลา หรือว่านู่นนี่นั่น มันต้องมี ถ้าว่าเฮาสิลงไปมือเปล่าๆ โดยที่บ่มีหยังเลยนี่ มันก็บ่คักบ่งามปานใดเนาะ เพราะว่าเฮาลงไปต้องมีเครื่องมีของลงไป ติดไม้ติดมือลงเต็มท้ายรถลงไป แล้วก็พร้อมแจกจ่ายให้ผู้เพิ่นบ่มีอยู่มีกินหั้นนะพี่น้อง เพราะว่าแล่นรถลงไปเปล่าๆ นี่มันก็คือจั่งใดอยู่หั้นนะ อย่างน้อยมันต้องมีเครื่องหลายแหน่เนาะ เป็นข้าวบ่ เป็นถุงยังชีพ มีมาม่าปลากระป๋องบ่ นู่นนี่นั่น มันต้องมีพี่น้องเอ้ย ถ้าว่าบ่มีในสิ่งนี้ ในส่วนนี้ มันก็บ่คักบ่งามปานใดเนาะ เอา บ่ว่าหลายอย่าห่าง เดี๋ยวทางบ่าวตูนสินำเครื่องนำของ กับข้าวกับน้ำ หมากแตงโมนี่ล่ะ เข้าไปต้อนไปฝากทั้งน้องๆ เพิ่นทั้งสามพี่น้องเอ้ยเนาะ ไป บ่ว่าหลายอย่าห่าง เข้าไปเบิ่งนำกันพุ้นแหละ จักเพิ่นเฮ็ดกินหยังแหน่ ไป เดี๋ยวเข้าไปเบิ่งก่อนพี่น้องเอ้ย มันหยังคือควันกุลุกกุกัวอยู่บาดนี้ ฮะ บ่ มันหยังอันนั้น บ่น้อง สบายดี สบายดี มี นึ่งข้าว นึ่งข้าว โดย ไฟไหม้หม้อ เอาโอ้ย โพดแล้วดิ เกือบบ่ได้กิน เกือบบ่ได้กิน ใช้มันไหม้ไปได้อันนั้นน่ะ เอาโอ้ย โอ้ล็อกเลยดิ ไหม้เลยค่ะ บ่ได้ใช้นี่ดูไหม้ เออ เอามาก่อน เอามาก่อน เอา โอ้ย คุณกินข้าวเนาะ โอ้ตะ เอา เบิ่งในตู้เอ้ย เปลี่ยนจะบ่น่ะ ไฟไหม้แล้วว่ะพี่น้องเอ้ย พวกไฟมันรวบก้นหวดเนาะ จูไฟยามกลางเว็นบาดนี้ ฮ้อนแท้ๆ ฮ้อนแท้ฮ้อนว่า บ่มีหยังปิดจำบ่บาดนี้เนาะ ไหนตู้ หืม เออ ตั้งไว้คักเด้อ เบิ่งได้จังหน่อย เพราะว่าไฟไหม้หม้อหั่นพอแห้งอีกแล้ว บ่ไหม้ดอก ก็หม้อหาไหม้หั่นน่ะ ไหม้ สิบ่ได้กินนี่แหละเนาะ ข้าวนั่นก็ได้ ต้องเอาบ่วงเลยค่ะ เออ ไป เดี๋ยวบ่าวตูนสิลงไปเอาอันหมากแตงโมนำก่อนเนาะ พอได้มากิน หลังจากที่กินข้าวกินน้ำอิ่ม ให้มันแซ่บๆ หวานๆ เนาะ โธ่ อ่ะ พี่น้อง น้องเอ้ย มาเอาแตงโมนำไม้ได้ละ เอาพี่น้องเอ้ย หลังจากที่กินข้าวกินน้ำอิ่มเนาะ ก็แล้วเสร็จสิ้นเป็นที่เรียบร้อย มาได้บาดนี้ ตบท้ายของหวานได้บาดนี้เด้อ สำบายดีล่ะ นี่แหละ ฮะ ไปพุ่นบ่แตงโม เอาไปพุ่นก็ได้ โดย หรือเพิ่นสิโจมมาพี้บ่ หรือว่าแนวใด ถามเบิ่งเพิ่นดู อากาศมันก็เริ่มฮ้อนมาแล้วเนาะน้องเนาะ โดย สำบายดีล่ะ สบายดี สำบายดี เพิ่นกำลังกินอยู่ อิ่มเบิดบ่ กินข้าวกินน้ำนะ โดย อิ่มแล้ว อิ่มแล้วเนาะ โดย อันนี้คือทางน้องภูวงเพิ่นเนาะ โดย แม่นบ่ล่ะ โดย ชื่อวงเนาะ โดย นี่น้องนาง โดย เป็นพี่น้องเดียวกันเด้อบ่ โดย อ๋อ อันนี้ อยของลูกน้าสาว เอื้อยของลูกน้าสาว โดย ลาวเป็นอันนั้น เพราะแม่เฮาเป็นน้องพ่อของลาว ลาวเป็น พอดีทางบ่าวตูนก็ว่าสิเข้ามาอยู่บางหนึ่งนี่ พี่น้องก็เห็นคือจังว่า อันนั้นบ่ พ่อกับแม่บ่ เพิ่นฮ้ายกันบ่ ผิดกันจังหวะ เป็นอะไรนั่นล่ะ แต่ว่าพ่อเลี้ยงนะ พ่อเลี้ยง พ่อเลี้ยง โดย บ่แม่นพ่อแท้ เอ้า พ่อแท้ๆ เจ้าไปทางใดซะ แยกทางแต่ช่วงเฮายังน้อย ประมาณ 8 ปีแล้ว เฮายังน้อยค่ะ เพิ่นแยกทางกัน แล้วบัดนี้แม่เฮาหาก็เอาได้ 2 เดือนนะ เอาเนี่ย เอาใหม่นะ เอาอันพ่อใหม่นี้ โดย พ่อเลี้ยงนี่นะ หาก็ได้ 2 เดือนแล้ว เฮามาเฮ็ดเวียกประเทศเนี่ยนี่แล้วเศร้าใจแฮง บ่ แฮงได้เห็นเขาผิดกัน โอ้ย บ่ไหวเลยเฮา ซึ้งใจแฮงว่ะ มันยากๆ เนาะหลานเนาะ โดย อ้ายก็พอเข้าใจอยู่หลานนี่ไปนะ แม่น มันดด โอ้ จักสิว่าได้ใดพี่น้อง ซึ่งพ่อน้า โดย พ่อเลี้ยงนี่ พ่อน้า เฮาเฮ็ดหยัง พ่อเลี้ยงนี่ เฮาก็ย้านผิดใจเพิ่นแล้วบัดนี้ แล้วแฮงเขาว่าผิดกันอีก เฮาแล้วก็ โอ้ อยู่นำเขาเจ้าแล้วบ่สบายใจหยังวะ แฮงอุกแฮงอังเข้าบาดนี่ แม่น อันนั้นถามเลย แต่ก่อนเจ้าลงเฮ็ดงานอยู่ไสน่ะเนาะ สวรรค์ อยู่สะหวันนะเขตนี่ โดย ไปนำสาวคำ แต่ว่าเขาอยู่คนเดียว เขาอยู่สองคนกับนาง สาวคำนะ ทางน้องนี่ก็ลงคือกันแม่นบ่ โดย แสดงว่าทั้งสามคนเลยนี่ลง โดย แม่นบ่ เขาอยู่หลัก 4 เขาอยู่ตลาดหยังเกาะ ตลาดสวรรค์ไซ ตลาดสวรรค์ไซเขาอยู่นะ อ๋อ กับน้าสาวคำ เขาขายกองบุญเฮา แต่เก่าก็ขายกองบุญคือกัน อยู่บ่อนกันเนาะ ขายกองบุญนำกัน ข้อยอยู่ฮ้านตัวหนึ่งแล้วก็บ่แล้ว มันเวียกมันหลายโพด ข้อยก็ย้ายบ่อนซี้นะ คนเดียวมันเมื่อย เพิ่นให้เดือนเท่าใด ทางน้องลงไปเฮ็ดงานอยู่พุ้น ตอนแรกๆ ก็แต่ปีกายเนาะ ล้านห้า อันนั้นล้านสาม ล้านสาม อันนี้ล้านห้า อันนี้เขาขึ้นนะ 2 ล้านว่าซี้ สตาร์ทใหม่ๆ เท่าใดเพิ่นให้ โอ้ ตอนใหม่ๆ นะ ประมาณล้านสอง คือว่าล้านสองก่อนบัดนี้นะ อ๋อ ล้านสอง ล้านสาม ล้านสาม ล้านห้าเลยบัดนี้ ขึ้นไปเรื่อยๆ นะ บ่แล้วกันเนาะ โดย อิงตาม โดย ใหม่เก่า แต่ว่าเฮ็ดไปเรื่อยๆ อยู่ลนๆ เพิ่นก็อัพขึ้นให้อีก โดย อันนี้นี่ลามา อันนี้บ่ พักผ่อนช่วงสงกรานต์บ่ หรือว่าจังใด โดย เมือพักอันนั้นช่วงสงกรานต์ แล้วผัดไปเห็นพ่อแม่แบบนี้นะ โอ้ย กินอิ่มแล้วมาขายกันเป็นแสนนะ แสนก็แสนเนาะ เป็นแนวใดดุง มื้อนี้นี่คือเซ็นค่าห้องค่าหยังห้อง เออ เซ็นก็จังค่อยเซ็นเถาะ เห็นว่าก็ได้เนาะ เอา บ่สิบ่โจมบ่โต๊ะนะลุง สบายดีลุง มันไกลโพด มันไกลโพด โดย บ่ คำบ่นั้นนี่เฮาสิเอาแตงโมนี่ได้ไปพาสู่กันกิน บ่นะ ปูสาดใส่ก็ได้นะ เอาซั่นได้บ่ เอามันไกลเด้ เออ โจมมันเนี่ยสิอ้อมจะแบบใดน่ะ สิอ้อมไปต้นไม้หลายครับ เอา บาดเราเข้าได้ซะ เรื่องอะนะ บาดเราเข้าได้ซะ เข้าทางนั้นมันมีนะนางเนาะ มีทางบ่ โดยมีทางอยู่ อ๋อ โดย มันมีทาง นี่คือว่ามีแต่ว่าคันเฮาโจมเฮาก็โจม เอา คำว่าสิปูก็ปูตัวนั้นแล้วซั่นเนาะ โดย อ๋อ มันมีวิธีเดียวได้เข้าไปหั่นนะ คือ มีแต่เฮาโจมนั่นเข้าไปทางในพุ้น เข้าไปเลิกอีก ฮอดโฮมบก คันฮอดโฮมบก รับรองว่า สิไป เด็กไปบ่ฮอด เออ แม่น มาล่ะเนาะ สิไปหยังไกลแท้ เห็นว่าก็ได้ เอ้า จอยมันตะมามไอ้ จอยมันตะมามไอ้ จอย อยู่หั่นกัน มีหม่อง จอย จอย ตะจอย จอย ลูกล่ะ อย่าเล่นลูกหินลูก เดี๋ยวมัน จอย กันมาลูกมา เอามา มาลุงขอมา โอ้ตาย โอ้ย เนาะ พอแห้งแล้วนะ หลังตุ๊บรถเมื่อกี้นี่ เอา คำว่าบ่สั้นก็มีแต่ว่า ได้ไอ้ เอาสาดพุ้นแล้วมาปู คำว่าบ่อยากไปไกลก็ได้ โดย ว่าโจมโต๊ะโจมตังจะว่ามันหนัก อ๋อ บอกง่ายๆ สำหรับน้องคำนี่ช่ำศูนย์ร่วมทีมงานในตอนนี้เนาะ แม่นอยู่พี่น้อง ผู้ดีว่ามากินข้าวเนาะ แกงหน่อไม้ทั้งลุงเพิ่ม ซื้อหน่อไม้แล้วก็เครื่องใส่เพิ่นนั่นแหละ มาแกงกินอยู่เฮือนน้องคำเพิ่นเนาะ พร้อมกับน้องวง น้องนาง สามพี่น้องเพิ่นเนาะ โดย ว่าซั่นซะ โดย อยู่นำกันนี่แหละพี่น้อง แต่พากันมาแต่เฮ็ดเวียก มาแต่ทำงานอยู่สะหวันนะเขตพุ้นแหละ แล้วขึ้นมาพักช่วงสงกรานต์ บิดจากสงกรานต์สิพากันลงไปอีกบ่ หรือว่าจั่งใด โดย ลงไปอีก บ่พังเบิ่งก่อน ลงไป แต่ว่าบ่ฮู้ว่าสิได้ลงหรือบ่เนาะ เบิ่งพังเบิ่งก่อน ไว้หลังสงกรานต์นี่แหละ ต้องเบิ่งอีกรอบนึง โดย ก็บ่มั่นใจปานใดนะ ถ้าวิดสงกรานต์ก่อน คือว่าได้อยู่บ้านมันผัดผู้บ่ฮู้ว่าสิเฮ็ดหยังเนาะ ลงไปหาเฮ็ดเวียกเฮ็ดงานอยู่ทางพุ้น ยังไคกว่าเฮาอยู่ซื่อๆ เนาะ โดย เอา พี่น้องก็ฟังเบิ่งเนาะ บัดนี้ทางน้องคำเพิ่นก็สิลงคือกันบ่ ยังบ่ฮู้กัน ก็สิฟังเบิ่งคือกันเนาะ พังไปนำกันนี่แหละ เบิ่งกันหลังสงกรานต์ บ่าวไดเอ้ย บ่าวไดใส่ด้วย อันเอาสาดมาปูผ้ากินหมากหมูอยู่พี้นะเฮ้ย บ่ ข่อยบ่ให้หามดอก มันหนัก จะได้พอฟังอยู่แล้ว คันให้หามนี่บ่ โอ้ย เนาะ มาพี้มา มาปูอยู่พี้ก็ได้ สิให้แล้วทั้งนี้ก็ได้ บ่ติแหละเนาะ เห็นทั้งพ่อกับแม่พัดยังบ่ถืกกันอยู่ มันเฒ่าแล้ว บ่แม่นพ่อเจ้าของแท้ ๆ แม่นแล้ว เป็นพ่อเลี้ยงพ่อหน้าเนาะ พอเข้าใจอยู่พี่น้อง ตอนแรกก็บ่ให้เอา ก็ย่านเป็นแบบนี้แหละ แต่แรกๆ อะนะ แต่ว่าเฮาบอกแม่บ่ได้ แล้วเฮาเป็นลูก ได้บอกเพิ่นบ่ได้ ขนาดพ่อเพิ่นบอก เพิ่นยังบ่ฟัง จักเฮ็ดแนวใด กรรมเพิ่นยังบ่วิดหั้นนะ เพิ่นก็ต้องได้กรรมหั้นแหละ แต่ชาติก่อนที่บอกเพิ่นเฮ็ด มาแล้วเพิ่นเอากันฮอด 2 เดือนผิดกันยังว่า เออ เมื่อวานนะ เฮาเป็นผู้เป็นลูกกันแล้ว โอ้ ฟังแล้วมัน ปูนี่ก็ได้หรอวะ เอา เดี๋ยวจั่งค่อยลมกันอีกเทื่อนึงเนาะ ที่ไปที่มา เดี๋ยวทางบ่าวตูนสิถามทางน้องเพิ่นอีกเทื่อนึง โดย แต่ว่าตอนนี้นี่สิเอาหมากแตงโมเด้อ ไปล่ะ ไปถือไป ไป ไปผ้าไป จักสิเป็นจั่งใดแน่ล่ะ ถือเอาล่ะ ลูกนี้ก็ได้ สู้กันกินนี่แหละ เดี๋ยวไปเอา เอากระโตกกระเต็นมาผ้าบาดนี้ ดีเด้อ น้องคนหนึ่งมานิสัยดีเนาะ แม่น เป็นกันเอง แต่จะดุ ดุมันแท้ๆ แม่น คอยเหลือกัน ยอมรับอยู่พี่น้องเอ้ย ยอมรับอยู่ เป็นเด็กน้อยที่แบบว่าเป็นเด็กน้อยบ้านนอก แต่ว่าฮู้จักความ แม่น ละเจ้าพี่ให้จะเล่าอยู่ ละเอาพี่ยากูได้ มีน้ำจิตน้ำใจหั่นแหละ โดย พี่ยามพี่นางกูจะเล่าอยู่ เป็นอะไร อิ่มแล้วเหรอวะ อิ่มแล้วเนาะ หนึ่งก็บ่อยากอายพร้อมหั่นแหละเนาะ แม่น บ่อยากอาย เพิ่นไปอยู่ในเมืองนี่ก็ เอ้ย งูบ่นี่ มันย่างแล้วลุง เจ้าเป็นอันลงกี่ต้มมาใช่อะนะ แม่ความเฮ็ดอยากเฮ็ดกินให้แม่กินเนาะ เออ เพราะนั้นบางเทื่อเขาสั่งเขาก็ด่าได้บางเทื่อน่ะ เออ รับเขาบ่ทันก็ได้ ผิดอีก ผิดอีกได้ โอ้ย อย่าดอก เวลาเขาด่าเขาก็ยังด่านะว่ะ เออ เฮ็ดไปสังติ แต่ว่า เนี่ยบ่ได้ ตะ นั่งพับเพียบคือผ้าพับไว้โดนแล้วนี่ โอ้หมด มาจากใดเฮ้ยน่ะ มาแต่ป่าพุ้น บ่ ดึงได้มากินอีกแล้ว แม่ บ่ มันมาแต่ป่าพุ้น ฮะ โกย จังแม่นอยู่ยากแต่เด้อเนาะ ลูกละเวียน โดย สำบายดีอีกครั้งหนึ่ง โอ้ย นานวิทย์จะได้แดดกันมาพี่ยังพ่อแดดอยู่นี่เนาะ เอา อดเอาจังหน่อยหนึ่ง พี่น้องเอ้ย เมื่อสิอาบน้ำก่อนละบ่ไหวแล้ว บ่คือบ่ไล่บ่เนี่ยเนาะ ว่าแล้วเนาะ อ๋อ ฮ้อนแฮงอะดิพี่น้อง อากาศเพิ่น โอ้ มีกันน้อยๆ นะ โดย ปาดได้อยู่ ได้อยู่ดอก ได้ ลองพาเบิ่งน้อง ว่า กินข้าว ล้างก่อนบ่เนาะ บ่ล้างก็อย่า บ่ล้างก็อย่า บ่ได้บ่ บ่เป็นหยัง ไป จัดการโลด นี่ก็มันผ่าเครื่องก่อนบ่ นี่เนาะ ผ่าเครื่องก่อน มันผ่าเครื่องก่อน เบิ่งได้จับเจือเด้อ โอ้ย กินมือข่อยได้มื้อนี้นะ กินเลือดเลยได้น่ะเนาะ เดี๋ยวสิแซะ จักมันสิเป็นจังใดแล้วเฮ้ย ชื่อนำพ่อตู้เพิ่นใช้รถไถมาขายนะ จักสิสุกส่ำใดแล้ว โอ้ คักอยู่เนาะ แต่ว่าข้างในอยากเผาๆ เลยเนาะ แสดงว่ามันสุกคักเลยได้นี่น่ะ มันปิดแต่โดนเต็มแล้ว แม่น เนี่ยแหละ สิ่งแรกๆ กับผู้เฒ่านี่บ่พากินกะยา ลูกหลานบ่ได้กินก่อน เพราะว่าหยัง เออ คันลูกหลานบ่ได้กินเนี่ย บ่แม่นแน่พี่น้อง กินบ่ลง บ่แม่นดอก บ่แม่นผู้เฒ่าเด้เนาะ มันแม่นผู้เฒ่าแล้ว สิเป็นเด็กน้อยกว่าเพิ่นแน่เนาะ เออ เอาผ้าจังใดก็ แซวแซวเด็กน้อยบัดซ้อมปากอยู่ ว่าได้เหรอ โอ้ย มีดก็ได้เนาะ มีดก็น้อยแท้น้อยว่า เปาะตะแปะอยู่เนาะ เออ ตะเมาะตะแมะอยู่ ค่อยละ เอาไอ้นี่ได้พี่น้องอะนะพวกนี้ เจ้าเชื่อบ่ประธาน โดย เพื่อนน้องๆ เพิ่นนี่ก็บ่ได้ร่ำได้รวยนะ นี่แล้วข่อยจัง แกงขัดหม้อคือกันนะ นี่แล้วข่อยจังว่าเดี๋ยวหลังจากกินหมากแตงโมอิ่มแล้วเดี๋ยวสิไป คือน้องเพิ่นแบบว่า เบิ่งเฮือนเบิ่งซานน้องเพิ่นก่อน โดย เฮือนหลังนั้นบ่ได้ใหญ่เด้อเนาะนางเนาะ โดย เฮือนอีหล่านี่คือแบบเพิ่นน้องเพิ่นไปทำงานทำการอยู่ในเมือง อยู่สวรรค์ ตัวเมืองสวรรค์เขตนั่นแหละ เออ ยายเอาอัน เอาละ เออ ไม้น้ อ่านนะ นบมือ นบมือ นบ ไหนๆ ให้พนาไว้ก่อน ทูจ้า ได้ได้พนา ขอบใจ เออ โอ้ยเนาะ มาเอา มาเอา โอ้ย มาเอา เออ แบ่งกัน แบ่งกันเนาะ อันนี้ก็มันบ่ได้แล้วนะ เออ มือบ่ล้าง มาเอาล่ะ มันน้อย แซ่บบ่ มีดน้อย แซ่บอยู่บ่ ปาดจังได๋ เออ นิดหน่อย มาเอาล่ะ เจ้า เอายังไผบัดนี้ นี่มาเอาไหมครับ ปาด แบ่งกันกินนี่แหละเฮา เออ โอ้ยเนาะพี่น้องเอ้ย เห็น แช่น้ำก้อนเนาะ อันหมากแตงโมนี่ แม่น ผ่านๆ แล้วก็ ได้อยู่ แช่ น้องๆ เพิ่นได้กินก็ดีใจแล้ว เฮาก็ได้ เนาะ น้องคำ บัดนี้ กินข้าว น้องคำเอ้ย ยังคือบ่ กินข้าวอิ่มแล้วมากินแตงโมพี่เด้อ คำ มากินข้าวเด้อคำ มาเด้อตู้เด้อ แตงโม มาแม่ตู้ มา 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 เอา มันเป็นธรรมชาติของตัวเอง นั่งไปก็คือว่า มันเดี๋ยวนี้เขาว่ามันบ่แม่นสไตล์ของเจ้าของอะนะ เอามาแล้ว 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 โดย เอามา ข้างนอกบ่ล่ะ มา โอ้ ขอบใจหลายๆ มา มา ไว้ในรถอายแล้ว สิแม่นน้ำจิตน้ำใจดีได้แม่ตู้ก็ดีได้แม่ตู้นะ โดย ยังคงหลงหล่น อยู่บ่มีบ่ผู้ใหญ่ทั้งอาจารย์เห็นคือในทองคำนี่อาจารย์บ่ ข้อยก็หาอยู่ผู้ใหญ่ ข้อยก็หาอยู่ว่าซั่น แต่ลูโตนนี่ได้บางคน FC ว่าชุมเฮาน่ะสร้างเรื่อง เขาว่าเฮ็ดเพื่อหยังเขาว่า บ่แม่นพี่น้องเอ้ย บ่ได้ว่า กระทุกข์อีหลีนะ แต่ว่ามาแล้วมันถืกชะตากัน ที่ได้น่ะมาแล้วมันกระสุนรวมอยู่นี่พี่น้องเนาะ แม่น มาก็สิไปจอดทางไหน น้องๆ เพิ่นก็นิสัยดี กิน กินล่ะ กิน กินโลด กินติ อยากกินเบิด ให้อ้าย ที่อ้ายก็ฉันได้กิน ให้อ้าย เออ ยังอยู่หมากหนึ่ง ยังอยู่ เห็นอยู่ เห็นอยู่ ให้อ้าย บ่ยากดอก เอ้า ให้อ้ายแล้วกิน กินนำกันเลยน้อง จังว่าแท้ ผู้พาบ่ได้กิน ขอโทษขออภัยหลายๆ พี่น้องเอ้ย โดย อันถ่ายคลิปน่ะ ตอนล่ำตอนล่าน่ะบ่ได้ล่ำได้ลา เป็นแนวใด โทรศัพท์น็อกค่ะ แล้วก็อยากให้มื้อเช้านี่บ่ไล่ขอน้ำข่อย ข่อยให้ห้ามมื้อเช้านี่ เออ ขอน้ำมาให้กูกิน ขออนุญาต บ่ให้กินมื้อเช้านี่ บ่ให้กิน บ่ให้กินก็ยังเหี่ยคือเก่า ข่อยน่ะ ข่อยอยากให้อยู่มื้อเช้านี่ บวก บ่ให้กินได้ บ่ได้ลกรถ เหี่ยเบิดเลย ขออนุญาตคือ ให้เอาไป ข่อยบ่ได้เอาได้ เจ้าน่ะบ่ได้ เอาแบ่ง เอาแบ่งให้ไปตู้นั่นล่ะ เอาไปให้ครบกันแน่ เออ เบิ่งเอาอีกอันหนึ่งก่อน ให้แม่ตู้เพิ่นได้กินนำแน่ เย็นๆ จักบาท อ้าว สิแม่นหวาน คักอยู่บ่ลุง แหบคอ หวานนี่เนาะ เนาะอาจารย์เนาะ กิน กินซั่น ดีใจอยู่คำว่าหมู่ว่าหวาน แต่ว่าคันว่าเข้ามาบัดนี้เนี่ย ข่อยสิซื้อน้ำป้อนเข้ามา อย่าลืมเตือนกันเด้อ เด้อ เด้อ มีอยู่บ่กระติกอีหยังนะ นี่เนาะนางเนาะ อ๋อ วางให้นะ เอาไปยิงเอานะ เอาจึกเอานะ มีแต่ยืมเอา หม้อก็ยืม มีแต่แนวยืม เอ้า ไปลองวันนี้เนี่ย เนาะพี่น้อง เป็นเสาหลักของครอบครัวเนาะ แม่น มีผู้เดียว บอกไปมาจะให้อีก เนาะ แต่ดูโตนเนี่ยแท้ คือว่าจังไดพี่น้อง กินแล้ว ฮะ กินได้ไหมเนี่ยค่ะ กินตอนไหน กินอยู่บ่เมื่อกี้นี่นะ ไม่เอาอะไร มีแต่จับมัน ถ้วยจับหม้อจับแกงอยู่ ย่านแถวบ่ได้กิน หน้าตาเพิ่นน่ะเศร้าอันนี้ตลอด นึกว่าเป็นแบบนี้เลย ว่าเป็นได้ได หน้าแบบนี้หรือเป็นแบบนี้ แต่ว่าข่อยว่าบ่แม่นหน้าแบบนี้เนี่ย แต่คนเฮามีความทุกข์อะมัน หวานอยู่วะนะ มันยิ้มอยู่แต่ว่า โอ้ย คนอมทุกข์หน่อย บ่ว่าไปแหละ เฮาก็ยังฮู้อยู่ ตัวน้อย ตัวน้อยบ่ เอาหลีกทางกันเข้าน้อง ยับมา ยับมา บ่อิ่มก็พาอีกหมากหนึ่งอะนะ พาแล้วนะ เออ ได้อยู่ดอก พาแล้วนะ พา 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 น้องๆ เพิ่น ไปลูกๆ งานเบิดแล้วบ่น่ะ เดี๋ยวเขาปาดให้ก็ได้ ไผ ไผ เออ กินแล้วขี้มูกน้อย อย่าโทษเลยพี่น้อง อย่าโทษ เป็นหวัดเป็นไอ ป้าเลยล่ะ เป็นหวัดเป็นไออย่าโทษลุงเด้อ ยินบ่ลูกล่ะ เป็นหวัดเป็นไออย่าโทษลุงเด้อ กินแตงโมนี่สิมักเป็นไอได้ ได้บ่ บ่ได้จะอาบน้ำเด้อบ่ได้ อาบแล้วไม่หักก็เปียกอีกเลยนี่ เนาะ โอ้ย อาบ 10 รอบก็คือเก่าหั่นแหละ ฮ้อนดีโดเลย ฮ้อน โอ้ แดงคักเลย ฮ้อนๆ นี่ซ้ำเนาะ คักอยู่เนาะ อันนี้สิยังอ่อนๆ อยู่ตัวนี้นะ เอาปัน จะบอกว่าเสียงหนึ่งเท่าไหร่อยู่ไทย แพงเท่าไหร่นะ ที่ชื่อเพียงละ 10 หมื่นคือสิบ่ได้แล้ว เด้อ มาเด้อ มาเด้อ มากินเด้อ มา มาได้ มาได้ มากินนำกัน มา คน แตงโมลูก คนละงิ้มสองงิ้ม มา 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 มาได้ มาได้ นี่แหละอากาศ ถ่าได้ไทบ้านนี่น่ะ โอ้ แนวมันแหละ บ่ว่าไผแล้วเฮ้ย ห่าน มันยังเฮยเหือเข้าตาซะบ่น่ะ คือนะ ฮะ กินแตงโมแล้วเหือเข้าตา บาดนี้นั่งไห้ไปนำ เสียน้ำตารวยๆ บาด นี้เอาแล้ว โอ้ย น้องๆ เอ้ย งวกไปที่นี่แตงโม งวกไปที่นั่นมันเฮือนน้อยบาด จักสิอันใดบาดนี้ ชิมเบิ่งจ้ะ เอากิน กิน กิน น้ำตาร่วงเลย บ่ติเด้อ บ่ว่าไผแหละ อย่าให้คำตัวอย่าให้ เขาสิกินบ่แซ่บ เนาะ เออ ความอัน เฮ็ดได้ซั่น พอแล้วนะเฮ้ย เมื่อกี้นี่ก็ไอ้นี่ วันนี้ก็ไอ้นี่อีกค่ะ กินข้าวอิ่มแล้วก็เว้าอยู่ อย่าเว้าหลายเรื่องเก่าเรื่องหลัง อย่าให้เลยเฮ้ย คิดมาแล้วมันต่ำใจบ่ เอา อันนี้ก็จี้ใส่นี่คักแน่แท้นี่ก็ได้ เออ เฮ็ดได้ซะ ย่านเพิ่นบ่เห็น เฮาก็ได้ จังหน่อยบ่ตูนเอ้ย คือจังว่าอยู่ไกลแท้ๆ ว่าได้หั่น นี่แหละ ข่อยโลด มันยังติดแก้วก็เห็นหมดเลย เอาเห็นเบิดนั่นแหละ ลุงหนวดเฮ็ดข่อยแฮงนั่นนะ เออ เนาะ เออ มันเอาภาพขึ้นก็ขึ้น เอาน้ำเกลือเนี่ยหล่อๆ เนี่ยขึ้นน่ะ เนี่ยเอาตอนที่แบบเขาอ้าปาก เออ รถโกงๆ อยู่ติ เออ คือจังว่าทุเรศแท้ๆ เนาะ เอาอย่าสู้ให้เฮ้ย เนาะ กินข้าวอิ่มแล้วก็มากินแตงโมนี่แหละ เฮ็ดจังได๋ซั่น ค่อยสู้ไปนี่แหละเนาะ ความทุกข์ความยากมันสิมีไผอยากทุกข์อยากยากเลย หลักๆ เลย ลำดับแรกเลย เฮาบ่ต้องอยู่นิ่ง เจ้า เฮาต้องพยายามไปหา พยายามบ่อยู่ซื่อ แม่น ต้องไปเรื่อยๆ น่ะ แปลว่าคือความกล้าเฮาน่ะ ให้มันหลายกว่าความย้านน่ะ ไปเบิดแล้วบ่ แม่น ถูกต้อง คือน้องบัดลุงน่ะแนะนำให้น้องแบบหาเงินได้แหละ เฮ็ดพาสปอร์ตข้ามไทย แต่น้องว่าน้องบ่กล้าไป คือมันบ่มีคนฮู้จักสินะ ถูกต้อง แต่ว่าคันว่ามีเงินได้เฮ็ดพาสปอร์ตจังซี่ก็ คือพี่น้องเฮาอยู่กรุงเทพฯ นี่บางเทื่อก็เพื่อว่าคนคือข้างบ้านข้างหยังเขาอยากได้แม่บ้านแม่หยัง เขาก็ติดต่อให้น้องมันไปแหละ ได้อยู่ พี่น้อง นั่นน่ะ เขาไปฝากให้ ได้อยู่ เพราะว่าพี่น้องเขานี่ พี่น้องลุงนี่ อยู่กรุงเทพฯ นี่นะ แทบจะว่าอยู่ทุกมุมของกรุงเทพฯ เลย หลายโพด แม่น มันหลายนะ ว่าง่ายซะ มีแต่ว่า แต่ว่าตอน คือว่าสิไปนี่ก็มีแต่ว่า ซุมื้อนี่นะ คือหลักๆ คือโซเชียลอินเทอร์เน็ต มันไว มันสะดวกสบาย แม่น ว่าซั่นซะ มันแต่พ่อแต่แม่เฮาแต่กี้น่ะย้านน่ะ บ่แม่นหยัง ย้านก็ย้อนมาไปแล้วมันขาดการติดต่อ แม่น เดี๋ยวนี้มันง่ายแล้ว เดี๋ยวนี้นะ เนาะ เอากินล่ะกิน โอ้ย นี่แหละมันสิ ชีวิตที่มันสิดีขึ้นแล้ว เฮาก็แนะนำให้น้องมันไปนะ เป็นว่าไง เฮาก็บ่ได้ประมาทบุญคุณ คือทางประเทศไทยเนาะ โดย ส่ำบ้านหลังที่สองนี่แหละพี่น้องเอ้ย แต่ลุงนี่ส่ำเกิดอยู่ลาว แต่ไปเติบโตอยู่พุ้นเลย ทุกอย่างแหละ เฮาคลุกคลีกับคนไทย เชื่อว่าคนไทยก็ที่ โอ้ย เพิ่นมีน้ำใจ บ่ได้ถิ่มได้ปะ น้ำจิตน้ำใจเพิ่นดี บ่ปะบ่ถิ่ม ฝั่งไทยเฮือนชาวลาดแป้นอยู่ลาวนี่ก็ ได้อยู่ในหั่นได้ ข่อยก็ได้ บ่แม่นว่าเว้าดอก ประเทศไทยเลย เออ ไปเฮ็ด ข้อยก็ได้เฮือนก็อยู่พุ้น ทางพุ้นนะ ข้อยก็ เฮ็ดเฮือนเฮ็ดซาน ปลูกอยู่พุ้นนี่แม่นได้อยู่พุ้นเบิดเลย คือเพิ่นโอกาสเพิ่นน่ะ คือมันไกลเนาะ โดย จากเซโปนลงไปฮอดสะหวันนะเขต ฮอดติดกับไทยนี่ โดย มันไกลแหละ ความกล้าน้องบ่กล้าข้ามไปคือเฮา แม่น เฮาน่ะมันใกล้ เฮานี่ส่ำบ้านเฮาเลย แม่น แต่เฮาบ่ย้าน มันบ่ไกลปานใดนะพี่น้อง เอาง่ายส่ำบ้านเฮา เอาส่ำคือมุกดากับเฮานี่มันส่ำบ้านเดียวกันเนาะอาจารย์เนาะ แม่น และความย้านเฮามันบ่ มันบ่มี แนมไปก็เห็น แม่น ไอ้น้องนี่ไปพุ้น ไปสิข้ามไปพุ้นนี่มันค่อนข้างสิลำบาก แม่น แต่ว่าความกล้ามันน้อยเนาะครับเนาะ อยากไปบ่นางไปไทย ก็อยากไป คันว่านั่นก็มีแต่ว่า คือลุงว่าหั่นแหละ เพราะว่าพี่น้องลุงก็อยู่ไทยก็หลาย แต่ว่าพี่น้องนี่เลยนี่ ว่าคันมีตัวมีเงินแหละ ตัวเก็บไว้เลยเฮ็ดพาสปอร์ต นะครับ มีเป็น ไปลงเนาะ มีครบเบิดน่ะบ่ มีบ่นะ มี แต่ว่าเฮ็ดได้พาสปอร์ต ได้อยู่ดอก ขอให้มีแต่ว่าสำเนาตัวเลข คันว่าเฮามีพาสปอร์ตแล้ว มีรูปมีหยังติดอยู่นะหั่นเนาะ ได้พี่น้องก็เป็นแม่บ้าน เฮาก็บ่ได้ว่าอย่างอื่นดอก ไปเป็นแม่บ้าน แม่น ทำความสะอาดบ้าน หลักๆ นี่คือเป็นหญิงนี่ไปเป็นแม่บ้านมันจะเก็บเงินได้ แม่น ส่วนหลาย สมมุติว่าเดือนหนึ่งหมื่น เนาะ 12,000 บาทนี่ บางคนประหยัดเนาะ กินเดือนหนึ่ง 2,000 เก็บเดือนละหมื่น สมมุติว่า 12 เดือนนี่มันได้ตกอยู่ 120,000 เอา บ่ คันสมมุติบ่เจ็บบ่ไข้นะ โรคภัยไข้เจ็บบ่เบียดเบียน สมมุติว่าบ่ซื้อหยังกินบ่ บ่ มันกินอยู่นำเขาเด้ กินอยู่นำเขา คันคนแบบว่าคือน้องๆ ไป ลุงเชื่อว่านี่ ขนาดว่าเพิ่นไปเฮ็ดงานในร้านห้า เพิ่นยังเก็บได้เดือนล้าน แม่นบ่ล่ะ คืออีหล่านี่นะ ประหยัดอยู่ประหยัดกินก็ได้แหละเนาะ คือว่านั่นแหละ เจ้านี่เดือนหนึ่งเจ้าใช้ 500,000 เป็นบ่ บ่ได้แหละ คือเฮานี่ มื้อเดียว เออ มื้อเดียว เนาะ มื้อเดียว โอเค ซั่นพี่น้องเอ้ย บ่ว่าหลายใหญ่ห้าง แบตเตอรี่บ่ตูนก็สิเบิดละบาดนี้ มีแต่สิขอล่ำลาและจบคลิปลงไว้เพียงส่ำนี้ก่อนเนาะ เดี๋ยวสากแบตก่อน เดี๋ยวสิ เอา เว้าตรงๆ นะ แบตโทรศัพท์ของบ่ตูนถ่ายอยู่ตอนนี้นี่เบิดพี่น้อง เรื่องฮ้อนนะ โทรศัพท์นี่สิระเบิดแหละ มีแต่ว่าพักผ่อนเด้อพี่น้องเด้อ โดย อยู่ดีมีแฮงเนาะ เดี๋ยวค่อย ตายย้อนเด้ ไปถามทั้งอีหล่าเพิ่นก่อนบัดแหละเนาะ เดี๋ยวค่อยต่อกันอีกพี่น้องเนาะ เอา พากันกินตามสำบายโลดบัดนี้ล่ะ มา อันไม้อ้าย ไม้ เอิบ โอเค ขอบใจหลายๆ ขอบใจเจ้า ไปพี่น้อง ขอบบุญขอบคุณหลายๆ เนาะ อยู่ดีมีแฮงเบิดสู่คู่สู่คน สำหรับคลิปนี้บ่ตูนจบลงไว้เพียงส่ำนี้ก่อน ล่ำลาแล้วพี่น้อง เดี๋ยวทางบ่ตูนสิพาพี่พาน้องเข้าไปถามเบิ่งทางน้องวงเพิ่นก่อนเนาะ ที่ไปที่มาเพิ่นเป็นจั่งใด ทางบ่ตูนก็บ่เคยเจาะลึกจักเทื่อพี่น้องเอ้ย เดี๋ยวต่อกัน EP หน้าเนาะ สำบายดีเด้อพี่น้อง